사람인 걸 봤을 때 와, 이 사람은 뭐 운동도 2시간, 3시간씩 하고 변호사하고 뭐 사업하고 카로레이싱도 하고 골프도 치고 이거 어떻게 다 해요? 간단해요. 여러분 가장 중요한 한두 개를 빼고는 다 버리세요. 나한테는 뭐였다? 공부, 로스쿨 있을 때는 운동, 그리고 가끔 뭐 차를 타러 가긴 했지만 카로레이싱 좋아하니까. 그러니까 많은 사람들이 하는 커피숍 가서 수다 떨고 또 어디 가고 또 뭐 하고 놀러도 가야 되고 술도 먹어야 되고 그런 걸 다 안 하면 돼. 안 했어요 저는. 자, 본인은 어떤가요? 나처럼 이렇게 하고 있나요? 제가 봤을 땐 아닌 것 같아요. 일단 시간 분배를 명확히 해보시고 그러면서 나머지는 다 버려. 그래도 돼. 그렇게 우선순위를 정하고 운동은 무조건 가져가야 되는 거야. 절대 까먹지 말아요. 스트레스에 자배만 먹히는 게 아니라 스트레스를 오히려 감성 운동을 때려잡고 내 우선순위에 집중할 수 있게 한번 해봅시다.